슈퍼사닉 난 소닉 난 지상 최고의 삶을 즐기고 있거든 나 괜찮아요 2월 너 뭐냐고 보승도 치잖아요 딱 보면 모르겠어요 완전 뽀송뽀송하고 잘 놀았다 진짜 사랑스럽고 정말 징그럽다니까 미치게 귀여운 그게 더 이상 바람 아플 거야 좋았어 아주 멋진데 사고 뭉치 나랑 있으면 위험해져요 2차 보험 들은 거 맞죠? 슈퍼사닉 2월 시리는 되게 봐